তোর পুদি তো কি দাও ভাই তো চোট লাভ দাও কুকুর পুদি দক দক করে লাগছি মোর চোট লাগ দিগত করছি কতক বাড়া ধরলিয়াস কুকুর হ্যাঁ কতক বাড়া ধরলিয়াস খাই রাখায় এই লোট বাহা যে তোকে লোটে করে না লাগে ওই কতক বাড়া দেওয়া চুতিয়া কত ধরব সাগনি তুই 5,000 আই আন কত লোটবি কত আয়ালে তুই সাং ওই কত দিন গতে 5,000 দিবসাম গোটা দিন কাজে গোটা দিন গতে বল মোর চটলে কুলি যাইছি তুই 5,000 না ছিড়ে মাদার লাংড়ি कर लोटुए दे वाला फिरोना বলছি কান্দা হইছে আমি কান্দা আর জানি এটা ওই না 5,000 দেই দিনে মাদার লাংড়ি कर लोटबी বলবি ওই মুই সাইতে গিরা সইরি বলবি ওই अंते ते 5,000 दर्शन ना आवा दे मादार लांगड़ी कर लोट ले पूरा शख्स कर मने एक दिन বল পয়সা তো ধরবি মুই এইটা তো তো জনতা পজিশন তুই মাড মারবি अंति পয়সা আইসি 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 একলা করা বেশি গাই নলকে তোমার কাছে উড়া করি তারি नहीं तू यार मुई लोटा लोटी बोले लोग के ना सांगी रहा बोलबी अच्छी एकला खाई এই কোড়ে कि गोड़ गुड़ा दरवा डाकिया नहीं दुई लोग के তারি তা কষ্ট লাগি তুই না পারিস গুল কুকুর नहीं पारी ना डाउदल देवी मातर तुम और जनता का से लोड ले अंतिया का बिस्काय हेलो हेलो इंगला अपना मोका है মজা হবে মজা খাই तुम दोन की संग जान जनती और मिठुई जी बोलू मोका की गला वे ना চরকি গলা পে বলছি তারি न टिंगला बोलू ना কইরা নম্বর দেলা কুকুর ओय ना लोट करा एक कर दे वक्त दे ना बोल समान संता ई गला वे टीचर सते ना लोटी दक्ति नेपाली गले আরে দক মকরসা না করাও তুই তো अंतिरा सांग भी गांड के मुख सम चोटली टी गला नी